ព្រះមហាក្សត្រថៃវិជ្ជលាលង្កនបានជាប្រតិកម្មស្តីពីការរំលាយសភាដោយបានត្រួតត្រាយផ្លូវសម្រាប់ការបោះឆ្នោតសកលដែលនឹងធ្វើឡើងនៅខែឧសភាខាងមុខប្រតិកម្មនេះបន្ទាប់ពីនាយករដ្ឋមន្ត្រីថៃលោកប្រយុទ្ធច័ន្ទអុចាស្នើសុំរំលាយសភាមុនពេលបញ្ចប់អំណាចរយៈពេល4ឆ្នាំរបស់រដ្ឋាភិបាលនៅថ្ងៃទី23ខែមីនារដ្ឋធម្មនុញ្ញថៃបានចែងថាការបោះឆ្នោតត្រូវធ្វើចន្លោះពី45ទៅ60ថ្ងៃបន្ទាប់ពីការរំលាយសភានេះមានន័យថាការបោះឆ្នោតនឹងធ្វើឡើងចន្លោះពីថ្ងៃទី4ដល់ថ្ងៃទី19ខែឧសភាតាមក្រមអ្នកវិភាគអន្តរជាតិយល់ឃើញយ៉ាងណាក្រោយព្រះមហាក្សត្រថៃវិជ្ជរាលង្កនបានចេញព្រះរាជក្រឹត្យរំលាយសភាលោកបណ្ឌិតចង់ពៅអគ្គលេខាធិការនាយរដ្ឋបណ្ឌិតសភាកម្ពុជានិងជាអ្នកវិភាគអន្តរជាតិលើកឡើងថាការសុំមតិនៅថៃរកឃើញថាលោកប្រយុទ្ធបានធ្លាក់ចុះខ្លាំងគណៈកូនស្រីរបស់លោកថាក់ស៊ីនកំពុងហក់ឡើងខ្ពស់ដូច្នេះហើយវិបត្តិនយោបាយផ្ទៃក្នុងថៃកំពុងជ្រួចជ្របល់ឡើងវិញទើបលោកប្រយុទ្ធរៀបចំសេណានិយោបោះឆ្នោតសភាដើម្បីជំនះមន្ទិលរបស់ខ្លួនមុនពេលបោះឆ្នោតសកលបាទផ្អែកតាមស្ថានភាពនយោបាយប្រទេសថៃបច្ចុប្បន្នបានបង្ហាញឲ្យឃើញថាមានការស្ទង់មតិមួយស្ដីអំពីប្រជាប្រិយភាពនៃការដឹកនាំរបស់លោកប្រយុទ្ធច័ន្ទរាជាបានធ្លាក់ចុះខ្លាំងក្នុងនោះការស្ទង់មតិថ្មីថ្មីនេះបានបង្ហាញឲ្យឃើញថាកូនស្រីពៅរបស់លោកថាក់ស៊ីនគឺអ្នកនាងផែថងឋានស៊ីនវ៉ាស្ទង់មតិទៅឃើញមានទទួលបានសំឡេងគាំទ្ររហូតដល់38.2% ខណៈដែលលោកប្រយុទ្ធមានតែទទួលបានសម្លេងគ្រប់គ្រងតែ 15.4% បាទនេះផ្អែកលើការស្ទង់មតិដូច្នេះយើងឃើញថាស្ថានភាពនេះធ្វើឲ្យសភាពការនយោបាយផ្ទៃក្នុងថៃមានការច្បូកច្បល់ឡើងវិញដោយលោកប្រយុទ្ធច័ន្ទរាជាធ្លាក់ប្រជាប្រិយភាពខ្លាំងដូច្នេះហើយទើបលោកប្រយុទ្ធច័ន្ទរាជារៀបចំសេណារីយ៉ូបោះឆ្នោតសភាឡើងវិញដើម្បីជំរះមន្ទិលនៃគេហៅថាប្រជាប្រិយភាពរបស់ខ្លួនប្រសិនបើมันមានការបោះឆ្នោតឡើងវិញហើយលោកប្រយុទ្ធជាប់ឆ្នោតឡើងវិញទេអញ្ចឹងការដឹកនាំប្រទេសនឹងជួបការលំបាកកាន់តែខ្លាំងធ្វើឲ្យមានសេណារីយ៉ូនយោបាយផ្សេងៗនៅក្នុងបញ្ហានយោបាយនៃប្រទេសថៃលោកសេងវ៉ាន់លីសាស្ត្រាចារ្យទំនាក់ទំនងអន្តរជាតិមើលឃើញថាការរំលាយសភារបស់ថៃនៅពេលនេះលោកប្រាយជទទួលបានផលចំណេញ2ទី1គៀងកកណបៈផ្សេងឲ្យមកចូលជាមួយលោកនិងទី2ពន្យាពេលបោះឆ្នោតការរំលាយសភាលើកនេះមិនមែនជាទម្លាប់ឬក៏កាត់ចេញពីវិបត្តិនយោបាយទេការរំលាយសភាលើកនេះគឺកាត់ចេញអំពីការយកឃើញរបស់លោកប្រយុទ្ធថានឹងហុចផលប្រយោជន៍ដល់លោកក្នុងការត្រៀមខ្លួនរៀបចំការបោះឆ្នោតខ្ញុំយល់ឃើញការរំលាយសភានេះមានហេតុផល2ហេតុផលចម្បង2ហេតុផលទី1ការរំលាយសភាមុនសភាផុតអនុម័តថ្ងៃទី23ហ្នឹងធ្វើឲ្យលោកប្រយុទ្ធអាចគៀងគរសមាជិកគណៈបកផ្សេងចូលរួមជាមួយនឹងគណៈបកលោកដោយសារតែច្បាប់រដ្ឋធម្មនុញ្ញឬច្បាប់ផ្សេងពីការបោះឆ្នោតឆ្នាំ2017បានចែងថាសមាជិកគណៈបកនយោបាយដែលអាចចូលឈ្មោះជាតំណាងរាស្ត្របានតរតែបុគ្គលនឹងជាសមាជិករបស់គណៈបកយ៉ាងហោចណាស់90ថ្ងៃអញ្ចឹងក្នុងករណីដែលមានការរំលាយសភាសមាជិកនឹងមិនបាច់ចាំតរតែជាសមាជិកបក90ថ្ងៃទេត្រឹមតែ30ថ្ងៃក៏អាចចូលឈ្មោះជាតំណាងរាស្ត្របានដែរដោយសារមូលហេតុនេះហើយធ្វើឲ្យលោកប្រយុទ្ធសម្រេចចិត្តរំលាយសភាដើម្បីមកតាក់ទាញសមាជិកដទៃទៀតឲ្យចូលជាមួយលោកព្រោះរំលាយថ្ងៃទី20វាមានរយៈពេល2ខែរហូតដល់ខែ5រយៈពេល2ខែដើម្បីធ្វើឲ្យលោកប្រយុទ្ធគាត់អាចឲ្យសមាជិកដែលចូលនោះចូលឈ្មោះជាតំណាងរាស្ត្របានបញ្ហាទី2គឺលោកពន្យាពេលការប្រឆាំងនឹងការបោះឆ្នោតក្រោយថ្ងៃទី7ខែឧសភាដោយសារតែការកំណត់ថ្ងៃបរិច្ឆេទនៃការបោះឆ្នោតលើកមុនហ្នឹងគណៈកម្មការប្រចាំការបោះឆ្នោតបានកំណត់ថ្ងៃយកថ្ងៃទី7ខែឧសភាក៏ប៉ុន្តែបើសិនមានការវិសភាមានន័យថាគណៈកម្មការប្រចាំការបោះឆ្នោតអាចនឹងពន្យាក្រោយ2អាទិត្យទៀតដោយសារតែបើសិនចាំឲ្យសភាប្រណាត់ដោយខ្លួនឯងមានន័យថាគណៈកម្មការប្រចាំការបោះឆ្នោតត្រូវតែរៀបចំការបរិច្ឆេទនៃការបោះឆ្នោត40ថ្ងៃយ៉ាងហោច40ថ្ងៃប៉ុន្តែបើសិនមានការរំលាយសភាគណៈកម្មការការបោះឆ្នោតមានពេលវេលារហូតដល់60ថ្ងៃលោកប្រយុទ្ធក៏មើលឃើញពីចំណុចនេះហុចផលដល់លោក
จึงให้ลกก็ประกาศรมเรศเพียดำใบปัญญาดำใบจำรนยังมีการปัญญาการประชาในการบอสนอตเต่ากอยไงที่ผมเปิดไทยอุสเพียบัตตามโลกบันดาลจังเปิลสนาดิโยในประเทศไทยในไต้ปุ่นในจงในลาวขนมคัตโกรัตประหาประสันบาลูกประยุทธ์ปัญญาจังกับบอชนาเมนูประสันบากะในปะนามวยชเนียร์เจ้าได้มันแมนจีสมปวนในขณะปะได้จัดเจนปีสมปวนโยธีหรือก็สมปวนในขณะปะเจตบไตไทยก็ด้อยก็เสนาโยในการฟื้นรัฐประหารในจีเสนาโยเป็นอย่างยุ่มในประเทศไทยมานี่ประสันบาเสนาอันในการบอชนาวนั้นกรมโลกประยุทธ์จันยังไงมาปัตย์ยงมันเมื่อเคยท่ากรมโลกประยุทธ์จันทีพรุ่งสินายโยนโยบายบ้านเรียบจำรู้จิสระหายมายังมายังเทียดยังเคยท่าบทตัวเชียร์ยืงมือเตยเคยท่าการดักนอมบอกโลกประยุทธ์ที่แบบอยู่เทียยังนากระดาวเชาะก็บรรทัดเพื่อเอาประเทศไทยนึงมีนพิบสงบสงัดมีนพิบสงบในการต่อว่าสงบในการเพื่อปฏิกรรมไอจีดามอาจครุกครองสืบคาบานอยู่จังประสันบ่เมียนปะเซงมาดักน้อมได้อาจหนึ่งทัวร์ไอประเทศไทยหรือก็ตีกรองบางเกาะมีนเพียบจะบกจะบอลหลังเวงบ่าหายก็จะอดีตโปรดประเทศจีนคางรวมทางการประชีพองได้นี่คือชรุงในเทศนาเต้แต่ตัวอย่างนั้นคืออัศรัยแต่ละแต่แต่เพียบหนึ่งโลจิกนโยบายในประเทศไทยได้เปรียคลาสยังมันอาจเมื่อคืนนั้นลูกอุดเลี้ยงเนี่ยวิพีอันตรายชีวิดำไรทางการรุมเลี้ยสัพเพรบไทยมันแมนเชียเรื่องชอบแกงนโยบายเต้กร่อนแต่จะการบัญชับอนัตสัพเพรตัวใบจีมันประกาศรุมเลี้ยก็สัพเพรตรุมเลี้ยได้สายประวัติใดจะรู้ตัวการสตงแบบเตะขึ้นท้าก่อนใส่ระเบิดลูกถ่ายสิ้นชนะการบอชนาทก่อนได้ชายตุ่มนองเชียปีบ้านในขนมการรองสมเลยความตัวเติมบังการรอท่าปีบ้านทำไมบ้านบ่ตัวใบจีการสตงแบบเตะเดลมินสมเลยความตัวสเตอร์แต่เปียกันดาลหรือก็ยังไอท่าเปียกันดาลก็ปัดแมนใต้การเดลรัฐเพียบได้ไอจันดาบานจุกใจจะเลยนังการนังดับใบบังการรอท่าบ้านใต้มาในไอบ้านระบบขนมปะเทือไทยคือโดยจีมินมีเพียบจกใจติดบมพอดนี่เบอร์สันจียังสังเกตยังตลับตะมือเอาไว้เดจิกาเพื่อวิสัยนักการประดับทำโดยระบอลูกระบอไทยในชั้นปีปอนด์ดับผมเปิลโดยโบกบรรจุสำเร็จปีเรฮาสับอาสนะระบอบประสิทธิ์เฮ้ยปีเรฮาสับอาสนะนุกตระบาลกิมเมอร์เคยท่าพิจารณาสแต่มีนาฬิกาตัวขณะบ่าระบอลูกประโยชน์โดยเช่นนี้จีรูมยังไอวีดมไลบานท่าไฟตะบัดแต่ปัจจุบันการสตงมาแต่มีนเปรียบแต่การสำหรับบานโจกใจในขนมการรบสำเร็จความตรอยบานบังการดินทาวบาลบานด้วยวิหารโดยจิตใจตูดลูกบันดาลจังเปิลอาแกเลคาธิการเรียบดัชพีกัมพูชีนังจีเนียวิพีอันตรายจีนเมื่อขึ้นท่าลูกประจุดนังเชนกาปอชนาทปลุกลูกประจุดบานที่จังวิจารณ์หายสำหรับตัวโจดังในจีเนียร์รัฐมนตรีบันโตขณะวิบันโจบายในท้ายหาจีเรื่องสามมันเตอร์หายดูไอ้ตามการสตงมาเตยังเคยให้ทาโกนใส่เปอร์หรือเปล่าลูกทักษิณคือเนี่ยเนียงพายทองทานสินนวะตัวบานสำเร็จความทรอย่างฉลาดคือสามสกุลใบจัดปีพิรอยมาปีไอขณะได้ลูกประยชน์ตัวบานดับพรำจัดบุญจีดามฉันบอกไอ้ตามสำเร็จนี่ยังไอ้ปันสมานทาโกนใส่ลูกทักษิณไอ้ดังจอบชนาวก็บรรทัดจมพวกย่อมเมื่อมันเคยท่าโกนใส่กอดโกนใส่ลูกทักษิณจอบชนาวบานเต้ปีพรุ่งท่อมันโดนในชนามปีปอนด์ดับผมปีนี้บานพระดอลมนาจเอากรมโยธีคลังโปลคือประสิทธิ์ประสมาชิกประสิทธิ์สมาชิกประสิทธิ์ปีร้อยห้าสิบเนี่ยตระต่ายตั้งดาวกรมโยธีดาวโยธีสมโตต่ายตั้งดาวโยธีรีไอสมาชิกสิทธิ์ความรอยเนี่ยบอชนาทเชิดตังจีสกอลได้หนังเฟอร์นอเปิลขังมกนี่จังยังเคยท่านี่จำนวนตีมุ้ยได้พลอมนายเอาโยเทียหายสับเพียแต่งปีนี้เชื้อเรื่อมีนสักเชื้อเรื่อนักน้องฉบับมันใจท่าเอาเชื้อเรื่อนิยรันตรัยโดยฉะนั้นในกรมโยเทียมีนปีรอยหาสับเนี่ยด้วยสายแต่หายนักน้องพฤษภีจะประมาณเทียบได้การเจนปีการบอชนาทก็ข้างโลกประโยชน์ตัวบานตีหอนจังนั่งมาอย่างเทียบ
คือฉบับบอชนาทบอประเทศไทยวิมันโดยฉบับบอชนาทในประเทศยังที่กิมีแหล่งขนาดใหญ่บอกก็คือรัลปะแตงอ้อได้ตัวตัวบานสำเร็จความตรอชีสมาชิกตานางเรียอาจประมูลดมคนนี้บังการรัฐบาลบานฉันยังเกิดท่ารัฐเพียบได้ลบประยุทธ์บังการรัฐบาลมีนชราอันเชียงปะเซนเตียดยังอาจารย์หรือยี่ท่าปะดักนอมลอยโกนใส่ลูกใส่โกนใส่ลูกทักษิณมุ้ยมาตัวจีปะน้าก็ประหารจีมันอาชินเนี่ยลูกประยุทธ์ได้พระเสนาโยนี่ลูกประยุทธ์บานเรียบช้ำรู้จีสระแต่ตอนอำนาจไอ้ครมกอดรู้จีสระในขนมทอมมันนุ่นในบานเฟอร์ตะไตทำไมในชั้นนำปีปอนดับผมเปิลนั่งในทั้งทีมาเผยมือขายมีนานในคณะกรรมธิการชี้ได้เรียบจำการบัญชีระบบไทยบ้านประคาถาการบัญชีสกอลในไทยหนึ่งโปรเฟสเตอร์ในทั้งทีดับบุญขายอุตสาหกรรมขณะมุ่งการประกาศรวมเลยสัพเพคือเติร์ดเฟอร์ลับในทั้งทีความพิการอุตสาหกรรมโบรีวิลาตัวสังกายคุณเพียบพาสุขเพียบสอบพรเพียบหนึ่งเพียบเจือเจียSpeak New Best TV พอดมีนขนมได้เนี่ย